హలో గైస్, వెల్కమ్ టు కోయిటాంధ్ర కిచెన్. ఈరోజు మీతో షేర్ చేసుకోబోతున్నాను హెల్తీ టిప్లో దగ్గు జలుబు తగ్గించే అద్భుతమైన గృహ చిట్కాల గురించి తెలుసుకుందాం. సాధారణంగా మనం వాతావరణ కాలుష్యం ప్రభావం వల్ల కానీ, సరైన పోషక విలువలు లేని ఆహారం తీసుకోవడం వల్ల కానీ, పని ఒత్తిడి వల్ల కానీ ప్రతి ఒక్కరికి చిన్న చిన్న ఆరోగ్య సమస్యలు తలెత్తుతూ ఉంటాయి. ప్రతి ఆరోగ్య సమస్యకు మందులు వాడడం వల్ల అనేక రకమైన సమస్యలను ఎదుర్కోవాల్సి వస్తుంది. అలా కాకుండా మన ప్రకృతిలో దొరికే సహజ సిద్ధమైన మన ఇంట్లోనే లభించే కొన్ని పదార్థాలను ఉపయోగించి ఈ సమస్యలను తగ్గించుకోవచ్చు. ఆ చిట్కాలు ఏమిటో చూసేద్దామా? లెట్స్ స్టార్ట్ అవర్ వీడియో. ఫస్ట్ వన్ వచ్చి దగ్గు నుండి ఉపశమనానికి తులసి ఆకులను తేనెలో కలిపి పరగడుపున తీసుకోవాలి. ఇలా తీసుకోవడం వల్ల దగ్గు నుండి ఉపశమనం పొందగలుగుతారు. దగ్గు ఛాతీ నొప్పితో బాధపడుతున్న వారు ప్రతిరోజు ఉదయం 3 cups ఆఫ్ వాటర్ తీసుకొని అందులో 2 తమలపాకులు వేసుకోండి. అండ్ దాంతోపాటు 4 మిరియాలు వేసి ఆ వాటర్ని సగం అయ్యే వరకు మరిగించాలి. మరిగించిన నీటిలో 1 టేబుల్ స్పూన్ హనీ కలుపుకొని తాగి చూడండి. అండ్ థర్డ్ వన్ వచ్చి దానిమ్మ తొక్కలను పొడి చేసి ఉదయాన్నే 1 గ్లాసు నీటిలో 1 టేబుల్ స్పూన్ పొడి కలిపి తీసుకోవడం వల్ల రక్తశుద్ధి జరుగుతుంది. అండ్ ఫోర్త్ వన్ వచ్చి వెన్నునొప్పితో బాధపడుతున్న వారు నువ్వుల నూనె లేదా ఆముదంలో వెల్లుల్లి రేకులు వేసి 5 నిమిషాల సేపు సన్నటి మంట మీద మరిగించాలి. ఈ నూనెతో వెన్నుకు మర్దన చేయాలి. అలాగే వెన్ను నొప్పి ఉన్న చోట అల్లం పేస్టుతో మర్దన చేసినా కూడా నొప్పి తగ్గుతుంది. అండ్ ఫిఫ్త్ వన్ వచ్చి ఏదైనా గాయాలు తగిలి రక్తం కారుతుంటే చందనం పొడిలో కొద్దిగా నీటిని కలిపి పేస్టులా చేసుకొని గాయానికి రాయాలి. ఇలా చేయడం వల్ల ఇన్ఫెక్షన్ కాకుండా ఉంటుంది. తెలుసుకున్నారు కదా ఫ్రెండ్స్, 5 బెస్ట్ హోమ్ మేడ్ రెమెడీస్ గురించి. మరి మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. దాంతోపాటు మీ విలువైన అభిప్రాయాన్ని మాకు కామెంట్ రూపంలో తెలియజేయండి. సబ్స్క్రైబ్ టు కోయిటాంధ్ర కిచెన్ ఫర్ మోర్ వీడియోస్.